វត្តហ៊ុនសេរីវត្តសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីវេទិកាព័ត៌មានសំខាន់ៗសម្រាប់ថ្ងៃច័ន្ទទី6ខែវិច្ឆិកាឆ្នាំ2017នេះរួមមានតឡាការដំណើរការរឿងក្តីប្រឆាំងលោកលឺឡៃស្រេងអាជីវករខេត្តព្រះសីហនុចោទមន្ត្រីថារារាំងការសង់តូបលក់ដូរដោយសារការគ្រប់គ្រងបកប្រឆាំងរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងអ្នកស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដាសាលាដំបងរាជធានីភ្នំពេញបន្តចំណាត់ការរឿងក្តីប្រឆាំងលោកលឺឡៃស្រេងតាមបណ្ដឹងលោកគីតិចខណៈលោកលឺឡៃស្រេងនៅក្រៅប្រទេសព្រះរាជអាជ្ញារងអមសាលាដំបងរាជធានីភ្នំពេញលោកសៀងសុកនៅរសៀលថ្ងៃទី6វិច្ឆិកានេះបានកោះអញ្ជើញមេធាវីរដ្ឋាភិបាលគឺលោកគីតិចឲ្យចូលមកផ្ដល់ចម្លើយបន្ថែមលើដំណើររឿងប្តឹងលោកលឺឡៃស្រេងពីបទបរិហាគេជាសាធារណៈនិងបទប្រមាថបន្ទាប់ពីចេញពីផ្ដាល់ចម្លើយនៅរសៀលនេះលោកគីតិចថាលោកនៅតែរក្សាចំហរដដែលក្នុងការប្តឹងទារសំណងពីលោកលឺឡៃស្រេងបើទោះបីជាលោកលឺឡៃស្រេងគ្មានវត្តមាននៅក្នុងប្រទេសនិងមេធាវីការពារក្តីក៏ដោយអាហ្នឹងលើតុលាការគេអ្នកចាត់ចែងពោះនីតិវិធីមានគ្រប់ទោះបីសម័យខ្លួនកិច្ចខ្លួនមិនចូលមិនមានមេធាវីក៏ដោយក៏នីតិវិធីរបស់ខាងអัยការឬតុលាការគេមានវិធានការចាត់តាមនឹងទៅគឺអរាយមានរាក់ស្ទះទេដំណើររឿងបាទក្នុងកិច្ចសម្ភាសជាមួយនឹងវិទ្យុអេស៊ីសេរីកាលពីពេលកន្លងទៅលោកលឺឡៃស្រេងបានប្រកាសថាលោកនឹងមិនដាក់មេធាវីការពារក្តីលើបណ្ដឹងនេះនោះទេដោយលោកថាតុលាការស្ថិតនៅក្រោមអំណាចរបស់បកប្រជាជនកម្ពុជាគូរំលឹកផងដែរថារដ្ឋាភិបាលកម្ពុជាកាលពីថ្ងៃទី24តុលាបានសម្រេចដាក់ពាក្យប្តឹងលោកលឺឡៃស្រេងទៅតុលាការដោយថាបានបរិហាគេបកប្រជាជនជាសាធារណៈចំពោះខ្លឹមសារដែលលោកបានសន្ទនាឯកជនតាមទូរសាពពាក់ព័ន្ធទៅនឹងវិសោធនកម្មច្បាប់បោះឆ្នោតចំនួន4និងការប្តឹងរំលាយបកសង្គ្រោះជាតិដែលត្រូវបានបាយធ្លាយតាមរយៈប្រព័ន្ធទំនាក់ទំនងសង្គមបើទោះបីជាយ៉ាងណាចំពោះអ្នកច្បាប់និងអ្នកជំនាញផ្នែកព័ត៌មានវិទ្យាយល់ថាការចោទប្រកាន់ដោយសំអាងទៅលើការបាយធ្លាយសម្លេងនោះគឺមិនត្រឹមត្រូវនោះទេហើយផុសតាងដែលត្រូវបានយកមកដោយរូបភាពមិនស្របច្បាប់នោះគឺមិនអាចយកជាផុសតាងកើតនោះទេបាឡូណានីងជាទីមេត្រីរដ្ឋាភិបាលប្រកុលសិទ្ធិវិនិយោគកោះរងស្ថិតនៅក្នុងខេត្តព្រះសីហនុឲ្យក្រុមហ៊ុនរយៈពេល99ឆ្នាំដើម្បីធ្វើការអភិវឌ្ឍតាក់ទាញភ្ញៀវទេសចរបងនឹងមានការបើកឲ្យអាជីវករលក់ដូរជាលក្ខណៈឯកជនផងដែរករណីនេះអាជីវករនៅខេត្តព្រះសីហនុចោទមន្ត្រីបរិស្ថានថាបានរារាំងគាត់មិនឲ្យសង់តូបប្រក់ស្បូវលើឆ្នេរ Coconut Beach នោះទេដោយថាមានការរើសអើងខណៈអាជីវកររូបនោះគ្រប់គ្រងបកប្រឆាំងរីកាព័ត៌មាននេះដោយលោកណាសុភិបអាជីវករខេត្តព្រះសីហនុចោទរញ្ញាធរបរិស្ថានថាបានរារាំងមិនឲ្យសង់តូបលក់ដូរនៅលើឆ្នេរ Coconut Beach ស្ថិតនៅកោះរុងដោយថាមកពីអាជីវកររូបនោះគាំទ្រគណបកប្រឆាំងអាជីវករលោកម៉ែនសុវុតបានប្រាប់ VOD នៅថ្ងៃទី6ខែវិច្ឆិកានេះថាដើមចោមដែលមន្ត្រីបរិស្ថានមិនអនុញ្ញាតឲ្យគាត់សង់តូបប្រក់ស្បូវទៅតឹង4ម៉ែត្រនិងបណ្ដោយ6ម៉ែត្រដើម្បីលក់ដូរម្ហូបបរទេសនិងម៉ាសាស្ថិតនៅឆ្នេរ Coconut Beach នៅកោះរុងខេត្តព្រះសីហនុដោយលោកថាមកពីលោកជាសកម្មជនគាំទ្រគណបកសង្គ្រោះជាតិលោកចៅរញ្ញាធរថាមានការរើសអើងគណៈអាជីវករផ្សេងផ្សេងទៀតនៅក្បែរនោះអាចសង់តូបលក់ដូរបានដោយមិនចាំបាច់សុំច្បាប់អនុញ្ញាតខ្ញុំសុំតែសង់រោងប្រាក់ស្បូវនឹងសង់រឿងថ្ងៃណាចោលថ្ងៃណាក៏បានដែរបើស្ថានភាពរដ្ឋគាត់អភិវឌ្ឍគាត់ជួយឲ្យក្រុមហ៊ុនណាយើងរើទៅមានអីទៅយូរឲ្យគេដល់ស៊ីម៉ងផងប៉ុណ្ណាប៉ុណ្ណីគេធ្វើបាននិយាយទៅគេសង់បានលើសតាក់ទៀត
ไอ้เมียนสบายไอ้เมียนนาในเจสเนอร์ยังเตะอ๋อไอ้เมียนเนี่ยตั้งแต่ข้อฉบับต่อมาประมาณเจสเฟอร์บ้านแล้วบ่นั่งเดือดซาต่อจะถ่ายเงินนั่งกวนโตปะประชัยอะไรเงี้ยนะประเทศมันตีปาริคามประจำใครประเสริฐหนุลูกสมุทรสถิรศมีนประสาทามนตรีธนกรามห้ามขอตะจีวกรุบหนุมันเอาสังโต๊ะโดยท่าประหารจีกอดมันมีไอกระซาส้มสังสองรอบตามฉบับลูกเป็นเจ้าท่าบัจจังสังสังโต๊ะในเลือกกระหรงลูกตราตะเมียนฉบับอันยานเอาสังซอง กองร้องอะไรที่คือเมียนกรมการยีจุ่มรบในหนังยูเฮาอย่างนั้นนะพยายามมาท้ายตรงใจมีนสายกาสร้างซองไอ้เจ้าแต่มีนซองฉบับนั้นเอาก็ซองฉบับไปบ่ก็มาหน้าบอกการนั้นมีฉบับอ่านงานให้อยู่ในแข่งกรมการยีที่ถือความยึดก็รองจีกอหมวยทัดในจงงายมาเพ่ปรามกิโลเมตรปีชนะสมอดค่ายประสัยหนุประเทศกัมพูชาวิ่งเมียนพตีใดจัดสับลำใบกิโลเมตรไกลหนึ่งเมียนประไว้ปีเชิงเตยตะบงประหายจีดดับกิโลเมตรจมน้อยกระปุกบมพอดระบกกอกเมียนกัมพูมร้อยสามสับ ใบไม้ปีนิโวสมอดก้อนนี้ไต้บานกิดังท้าคือจิกอหมวยได้ไต้บานรัฐบาลกัมพูชีประกอบสัตว์วินิยกแต่อ้อยกรมหนร้อยยากรุบวินิยกระยะปีรหดดาวใกล้สัปปะมุนฉน้ำรูมิ้นมาโพจเนียร์ถันบังกะโลเตี้ยสำนักหนังรีสอร์ทจิตดำได้เพียจานกั้นกับโดยจุนบอร์ติ้นั่งแนวมีนสกมายขยมนับสุเพียบวิโอดีพนมเปิง บาลอนัสดาจิตติเมตรัยนิยรมันตรัยฮอนซานประกาศท่าคณะปะปริจิจนนังยกอาสนะกรมประชาคมสังกัดแต่งอ้อในกันได้เดียมีนกาโชชมุสแต่ปีปะหรือเมียนจารันปะใต้คณะปะเซิงประกาศมันตัวยกอาสนะนี้โลกฮอนซานบันดีเย็นนักนงตุ่มปอเฟซบุ๊กเพลย์การบอกล้วนการไปทั้งไอทีบุญเวจิกาท่าคณะปะปริจิจนกัมพูชีนังยกอาสนะกรมประชาคมสังกัดแต่งอ้อระบบคณะปะสังครูจิตนับเป็นได้คณะปะมวยนิตรบานรุมลีตามการสมรัยระบบตุลาการกัมพูลนังมันเมียนปะนาตัวยก ลูกคนสานบรรทออท่าบรรทออปีคณะปะสังครูจีรมลีให้อาสนะแต่งอ้อหนึ่งเท้าบานใบใจต่อคณะปะโตยโตยเซนเทียดดาวคณะปะโตยโตยจำนวนปีบานปะเดชานมันตัวตัวอาสนะกรมประชาคมสังกัดโดยชนะให้คณะปะประชิดจนดังโปรโมยกอาสนะแต่งลูก จมูกคณีนุลกคนสานบานลำเปียวเนื้อกรมประชาคมสังกัดมกปีคณะปะประชังแต่งทมนี้เอาโจรวมจมูกในคณะปะประชีจนดำใบบานบรรตอบำราประชีพรวดไฮโลคนสานทาเทนนีระซาดำนายดับวัวเก๋ดัดได้จีเวียงกาบัดบองดำนายเปิลคณะปะสังครุจิตเติร์บานรุมดีลูกเนี้ยไอ้ปอดปอดมิ้นมากันวิโยดีตามตุรสับเลยโซนใกล้สปีใกล้สปีดับประมุนโซนปีหนึ่งโซนหกสับห้าสับ การปีเปิดทำไมทวันนี้กรมเมธีวีกระทรวงมหาดไทยบานดาเปียพดังเตอร์ตลาการกัมพูลโดยเตรียมเตียสถาบันกัมพูลนุรมลีคณะปะประชังกรณีนี้ตระบานในยุโรปมันตรีฮอนซานาอังทาคราวปีรมลีคณะปะประชังลูกท่าประหารจีมมนุษย์ลูกท่ามนุษย์ประหารจีมมรอยเนี่ยนกนงปะนุตระบานหามคอนมันน้อยทวนในโยบายปรามฉน้ำของได้ปนตายมันตรีสังคมสิเวิลโยธาบ่าหามคอนมันตรีปะประชังมันน้อยทวนในโยบายนุน้อมไอปะปอลตัดอัดสุดบกกลหนึ่งรถถะทอมมนุนกัมพูชีรีกาบันตอโดยลงนับสุพิบ ลงในยุโรปมันไตรหุ่นเซนบ้านเลือกหลังจิตไมท่ามนไตรจอนกปูกันนับปะสังกูจีดหนึ่งไตรบานหามคอร์ดมันเอาทเวนโยบายระยะเป็นปรามฉน้ำบนต้อปีกันนับปะมวยนี้ไตรบานรุมลีได้ตลาการกัมพูลเนื้อเป๊กแห่งโมกลูกคนเซนบ้านในเย่ในขนมตุ่มปอเฟซบุ๊กเพลย์การบอกล้วนการปิดไงติบุญค่ายวิจการดีท่าการรุมลีกันนับปะสังกูจีดกู้จีสมัติกันจะรบตลาการให้บนต่อปีกันนับปะประช่างทบวยนี้โรเลียไอ้ตังเบียนบนไตรจอนกปูเชียงบรอยเนี้ยไตรบานหามคอร์ด มันเอาทเวนโยบายระยะเป็นปรามฉน้ำมันเมื่อกรณ์ใจรุ่มเรื่อยคณะปะมวยชอบตรมปนังตีประหารเชื่อมเงื่อนมนุษย์เชียงบรอยเนี่ยนั่งตรบานห้ามคอดไปสุดทเวนโยบายระยะเปลี่ยนปรามฉน้ำดอกรองรู้ขยมกู้ใจในใจปรับถ้าเอาไว้ได้เมธีวีรอบบอกกระทรวงมหาดไทยบานทุกกาคือเตรียมเตี้ยเอาเมียกาเกษตรนโยบายจับพวกคณะอาจารย์ไตร นังกันนะในยุโดยเช่นดำนางเรียสเตอร์ไต่ต่างอ้อทัดในครองเชียสมาชิกกันนะในยุนังไตรกัดซึกนโยบายระยะเป็นปรามฉนั้น จีมวยคณีนุลูกคนแสนกับบ้านเลือกหลังได้ท้าจมพูดดำนางรีนาได้มกโจโจจีมวยนังคณะปะกันอำนาจมุ่นรุมลีคณะปะประชังนังไตรบานเรซาดำนายเชี่ยดำนางรีดอดายลขนงกรอบคันปะประจีจนกัมพูชีได้นังเตยโชชมูกันลายกะไอได้อาวอตเมียนปะนโยบายนิโยปรตบัตอ้องการในฟัดลูกซ้ำกุนทิมีมินประสาทาบ้านคณะปะสังกูเชียไตรบานรุมลีให้มนตรีคณะปะประชังเชียงบรอยเนี้ยไตรบานหามคอร์ดมันเอาทเวนโยบายด้วยการเลือกหลังระบ้าลูก
ายุรัฐมนตรีฮุนไซน์เมนูโลกทารุ่มโลกสตรบบกุลหนึ่งรถทอมนุนมันอายุเลยหายเตือนห้างพอกินเสร็จประมาณเนี่ยแต่มันอายุอยู่ไปหลังจากเสร็จเนี่ยที่ปากฟอนเราจะพูดว่าเราจะอยู่ไปก็เกินแล้วไปเราไปต้มนั้นมีอะไรพูดว่าแต่ตีเบ้งนึงจะโจรมกรรมนั่งอะไรอยู่ไปไงลูกคนสายกับบ้านมันเจียดได้ท่าการสมราชยมเล็กกันนาปาประชังในทั้งไอจีดับประมวยค่ายวิจิกาคังมกคือจีอมนาจิโรบตุลากาได้ลูกท่าเหมือนเบี้ยเสิร์ฟเจี๊ยบเจริญนุตีขยมนาสุเพียบวิโอดีพนมเปิงบาดนเปิลทำไมทำไมนี่โรนีรอมันเรียกคนสายบ้านอับเปียวเนียจิตทำไมเอากันเอาสมาชิกปะประชังโจโจจมวยดังปะการอำนาจได้ลูกท่านังแหละสามกดำนายเอาเรียงเรียงคลุ้นดำใบบานบมราปวรวัดใกล้กับอับเปียวเนียนี่เกิดเคยทำมีดำนางรีนังกรมประชาคมสังกัดมวยจำนวนระบบคณะปะสังครุจิตบ้านโจโจก่อปันตายการโจโจนุแนววิเพียงเมื่อเคยทัดมันทเวเอาปะปอตะดอนประจีประยุพิบระบบปะประชังนุตีบาริกาโดยลูกคนสกุลเนวิเพียร์หรือหลังท้าการได้มันตรจูบชนะระบบคณะปะสังกูชีตมวยจำนวนต่อจ่อช่วยจมวยคณะปะการอำนาจคือมันเฟื่อยปะป้อนดอยประจีประยเพียบระบบคณะปะประชางนุตีโดยท้าปูรถบอชนอตออยปะมันเม็ดบอชนอตออยบุกเลยลูนายโยรามันตรฮุนแซนกันลองโมบานอัมเปียวเนียวออยดำนางเรียหนึ่งกรมปรึกษาคุมสังกัดโมปิคณะปะสังกูชีตจ่อช่วยจมวยรถทับิบาลมุนปะประชางเตารุมลีได้ลูท้าหนึ่งเรศดำเนยออยบานเรียงคลุนดำใบบำราปูรอนกรอยลูฮุนแซนประกาศแบบนี้กี่คืนเงี้ยมันตรจูบชนอตมวยจำนวนรวมเตียงดำนางเรียมันเนี่ยพองบานจ่อช่วยจมวยปะการอำนาจปนแต่กาจ่อโจนุเนี่ยวิเพียมือเคยท้ามันเฟื่อยปะป้อนดอกประจีประยเพียบคณะปะสังกูชีตนุเตศาสตราจารย์วิเชียรศักดิ์นายุไม้ลูโซจันท่าหรือเลืองท้าการในปะประช่างโจโจจมวยปะกำนายนี้มันถวยปะประช่างจกซอยเลยโดยท้าการบอชนอตโนกัมบิเชียคือบอตามประป้นสามมันโดยบออยปะมันเม่นบออยบกวนนุเตลูบันแทมท้าการได้มันไตรปะประช่างโจโจจมวยปะกำนายนี้รถแต่ถวยปะประช่างเกินสำเร็จชนอตโดยท้าการในนี้มันเม่นเจริญทำไมเต้ได้ถวยปูรถบานโยชบะเฮยอมปีปัญหาเตียงนี้เดี๋ยวพอหนึ่งการจะเจงตีปะประช่างคือโจรมจมวยปะกำนายยิ่งคืนครับเงียบบัดเสาตีตีตะกาจีโฮหายตัวเองเหาโดยเชียนมันบานถอยปะช่างจกซอยในที่ตัวเองถอยปะช่างการอัศนะเจ็บต่อประตอบในขนมดำนาการนี่คิมกระทำมันเข้าคะแนนประมาณนี้เพราะสั้นบาปะช่างเนื้อตายเมียนจุ่มโคเริงมวมเอ่ยกรมดักนอมเนื้อตายเสียตาจุ่มโคกาพีพอลพยาวบักเจ็บรอดกาพีพอลพยาวบักมาจัดชนาวตาได้เนาะจังคิมกระทำมันปะพอเลยทนทนในที่บ้านแนววิพีอันอยู่ใบมันเนี่ยติดลูกเหล่ามองให้เมียนภาษาท้าระหว่างมาดอปีนี้จำนวนมันไตรคณะปะสังกูชีตได้โจโจจมวยปะการอำนาจคือมีจำนวนไต่ตัวมันอาจถวยปะป้อนดอกประจีประยิบเพียบคณะปะสังกูชีตหนูได้มาตามมือสัญญาตามระยะกาโจโจหรือมวยกอกาโจยอมไอ้นั้นตัวจำนวนมีไต่ตัวมีในท่าเนี่ยตุ่มใบเลียนเนี่ยเด็กที่ปัจจุบันเดือดร้อนบังออกกองโตรคณะปะกลัวนั่นก็ดูเช่นในประกันสมโภชมองจากไอ้ยี่จอมก็คือเนี่ยตอนนู้นในแต่มันโจชิดหนึ่งนะกระดาษการอำนาจหนึ่งกระดาษจำได้เนี่ยสาวเชื่อปีกาพิวัตสังกุมลูกบันเดินเมียนนี้วิเพียท้าประสันเบอร์สมาชิกกระดาษประช่างต่อโจโจจมวยกระดาษการอำนาจเจริญลือล้มไอ้หนึ่งเฟื่อยปะป้อนดอกประเจี๊ยประยิบเพียบระบบกระดาษประช่างระทมมวยนี้แต่อย่างน่าหลุดท้าปัจจุบันปูรถเมียนกาจะดังเชิญได้เฟื่อยปีบ้าขนองกาโอเทนปีกาเหมือนความตรุกกระดาษปะมวยต่อความตรุกกระดาษปะมวยเสียงตีนชมเบอร์ก็หมดเอาเฟนี่ฮะโดยที่เมียนกาปีบ้าติดขนองกาตีนมนุษย์แต่ความตรอกลุ้นเจงปีกันตะปะมวยแต่กันตะปะมวยนะรวยปูรถกระทะโดยที่โยตังกลางเลือกปีเป็นมนเตะเติมนะไว้แต่กีฟอให้ไว้แต่กีปอขมาอย่างนั้นนะจังเตื้อในขนมการในคลาสการจ่าเจงระบอปกโกลมวยปีกันตะปะมวยแต่กันตะปะมวยนั้นวิจารณ์แต่ตัวรองในการสไลด์เติมหรือการเรืออันปีเนี่ยครอบความตรอกลุ้นการปิดท้ายตีบุญแค่เวชกาชนำปีบอลรับตำปีลูนายโยรัมตรัยฮุนแซนบานอัมเปียวเนียมดองเตียนดอสมาชิกคณะปะสังกูชีตออยโจโจจมวยคณะปะประชาชนกัมพูชีออยบ้านมุนไงตีดับประมุ่ยเควิจิกาคือมุนเปิลคณะปะประช่างมุยนิสตรอมลีประสันเบอร์มันไตรเตียงนุจังบ้านดำเนินหรือตูเนตี
VOD មិនអាចសុំការបញ្ជាក់ពីគណៈបកសង្គ្រោះជាតិបានទេថារដ្ឋមន្ត្រីជាប់ឆ្នោតរបស់ខ្លួនប្រមាណអ្នកពុតប្រកបដែលចោះចូលជាមួយគណៈបកកណ្ដាលប៉ុន្តែបើតាមការចុះផ្សាយរបស់សារព័ត៌មានដែលស្និទ្ធនឹងរដ្ឋាភិបាលឲ្យដឹងថាគិតត្រឹមថ្ងៃទី4ខែវិច្ឆិកាមានសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់ប្រមាណជា 66នាក់បានដើរចេញពីគណៈបកសង្គ្រោះជាតិមកប្រកបជីវិតនយោបាយជាមួយគណៈបកប្រជាជនកម្ពុជាគណៈតុលាការកំពូលនិងបើសវនា
ជាបានស្នើឲ្យអ្នកជំនាញមកពីកូរ៉េខាងត្បូងជួយបណ្ដុះបណ្ដាលជំនាញបង្ក្រាបបាតកម្មកុបកម្មភេរវកម្មនិងជំនាញបង្ក្រាបផ្សេងទៀតឲ្យដល់ជាផ្នែកមួយនៃកិច្ចសហប្រតិបត្តិការរវាងប្រទេសទាំងពីរការស្នើឡើងនេះគឺធ្វើឡើងនៅក្នុងពិធីចុះហត្ថលេខាលើអនុសារណៈនៃការយោគយល់គ្នារវាងរាជបណ្ឌិតសភានគរបាលកម្ពុជាជាមួយនឹងសកលវិទ្យាល័យនគរបាលជាតិកូរ៉េខាងត្បូងនៅថ្ងៃច័ន្ទនេះនេះបើយោងតាមការចុះផ្សាយរបស
ជួយបណ្ដុះបណ្ដាលគ្រូបង្គោលនគរបាលកម្ពុជាលើជំនាញប្រឆាំងបទល្មើសបច្ចេកវិទ្យាជំនាញប្រឆាំងបាតកម្មកុបកម្មជំនាញប្រឆាំងភេរវកម្មជំនាញក្បាច់គុណសម្រាប់នគរបាលនិងស្នើសុំផ្ដល់អាហារូបករណ៍ថ្នាក់បរិញ្ញាបត្រវិទ្យាសាស្ត្រនគរបាលដល់និស្សិតបណ្ឌិតសភានគរបាលកម្ពុជាសម្រាប់គ្រូបន្តវេនចំនួន 4 រូបក្នុងមួយឆ្នាំមួយឆ្នាំអគ្គសនងការដ្ឋាននគរបាលជាតិឲ្យដឹងថាភាគីកូរ៉េខាងត្បូងសន្យាថាន
บันทลายจีบันตอบันตัวปีกาบังกราบบัสนจิมีนกาตอวานามุ้ยขาดล้างระบบคณะปะประช่างกรอยกาบอชนอตหรือกรอยเปรุมลีคณะปะสังกูจีนสังคมเรียนตั้งรู้โดยจีนในยุโรปมันเตรฮอนซานทลายท่าสกเจ็ดกำติงมนุษย์มรอยเนี่ยหรือปีรอยเนี่ยดำใบเดาซาซอนเตพิบรอมันเตรกระทรวงกาปีจีนลกเตียบ้านคอมเรียมวีเนี่ยสมโตคอมเรียมวีเนี่ยตอวาบะทมิงเนี่ยตอวานังรอดสมโตนังรอดมันเตรกระทรวงสังคมมกัยหลกวงโซ่ปรมเวียนวีเนี่ยตอวานังกบาลโกรุไซจิดาวบาดรถพิบาลบานอาอังทาปิธีบอนอมตูริยาเปิลใบทั้งไงนี้บานปรับกระเตอร์ดอยรุลุ้นปนตาเอาไว้เนอร์เซซอลครอปีปิธีบอนลูกุสำรามสำหรับสถาบันแปะปอนเลือกหลังทากะดะกาตกดะสำรามมันตรมตรนี้ได้ซาโปรวัตเนอร์ควากาอบรมปีกาตกดะสำรามการณ์ในนี้กรมหุ่นมวยดารับรองโครงการโปรโมลสำรามอมเปียวเนื้ออาญาโทแปะปอนตระบังการกาอบรมโปรวัตบันทามเตี้ยดำใบกมอปิธีบอนจีดคราคร้อยมันเมียนสำรามโดยฉน้ำนี่บาริกาปรมินิดอกแกญคันและคณะระบายแก้ระบาดยาเท่านังกรมหุ่นบานบางแห่งแท้จำนวนเนี่ยโจร่วมขนองปิธีบนอมตุกในไทยนี้มีการถอยโจบาทิพย์เติมนังฉน้ำมุนปนใต้ปัญหาสำแรมมีการการลางระบายแก้ยาเท่าบางแห่งแท้เนี่ยโจร่วมบนอมตุกฉน้ำมุนมีเจียงปีเลียนเนี่ยปนใต้ฉน้ำนี้มีใต้มือเลียนใบสายเนี่ยเติมมือเลียนปรามสายเนี่ยปนนอจำนายระบายแก้กรมหุ่นประมูลสำแรมบางแห่งแท้ฉน้ำนี้สำแรมมีเจียงประมูลปอนเต้าขณะฉน้ำปีปอนดาประมูลจำนวนสำแรมมีใต้เจียงปรามปอนเต้าประเทศการยาไล่บกสำอางในกรมหุ่นเซนตรีลงงูสิเพยินประสาทแห่ประชีพรวดได้หมกโจรุ่มขนมปิธีบนอมตุกผู้แก้มันบานโยดังปีระบีบรีบร้อยตกหนาสำรามให้ร่มซ้ำชิมวยประชีพรวดได้หลุดโดมันเซิงมีระบีบรีบร้อยผ่องได้โลกอมเปียวนิวอากาศกรรมการริบจอมบนเจียดนั่งเพื่อกีเปียป่วนเตาถวยกาบสับไซต์ได้ประชีพรวดกรบริธนีคายได้โจรุ่มขนมปิธีบนอมตุกเอาโยดังปีกาจอสำรามผ่องได้รวมถึงเนี่ยจำนวนสูงนั่งมีการริบจอมมีการตกหนาสำเทอเชียบรอดนั่งยืนแต่สินเรียบการยศดังในบ้านเราตามอย่างการอบรมตามสอบสายตามตัวตัวชูในบ้านจบรอบเหมือนยืนเธอการสอบสายยืนตลอดมันเคยตัวตัวข้าสอบสายว่าการสอบสายนั่งยืนไปหายอัดเงินเลยฉันเคยจับสอบสายอย่างเฉยนะบ้านปีค้ายใบค้ายบัตรอะไรอย่างฉันมาดูยืนตัวบ้านที่ดักตื่นชอบเหล่าอันนั้นว่าอย่างในเมียนการจะรังผู้ที่ปีกูแต่เตะบอลจีนกูแต่เมียนการริบจำด้วยฉันจึงจะเป็นบอลที่ทำมันกูอ่อนเมียนโดไปเรียบเรียบแค่ยังไงกูแต่เมียนลำบอลน้ำมุ้ยเนี่ยพาราที่ลำบอลแบบลุกในยาฮาก้าออกจากหนึ่งโลกมันต่อแทนประสันบากณะกรรมการริบจอมบนเชียดร่มเตียงอัญญาทอมันเพื่อการเอาร่มสับสายปัญหานิเตเนเปบนกลายกลายเตี้ยนังเมียนกาเจ้าสำรางโดยเป็นนิได้เปปอนเรื่องนี้วิวดีมันอาสมกาทาธิบายเปียแกเลคาติการิบจอมบนเชียดนังอันตรายเชียดโลกเชิดเกรตนาบานเตได้ตุรสับโจปนใต้จุดบัดสลาดิธนิพนมเป็นบานริบจอมกันเช่จำนวนมวยป้อนนังทงสำรางเชียงมวยป้อนพร้อมเตียงดะแนสำอางจำนวนประมวยเราจะสับเนี้ยนักบังกลนาไม
ៃ 27 កន្លែងដើម្បីធ្វើយ៉ាងណាថែរក្សាអនាម័យនិងការពារបរិស្ថានឲ្យបានល្អក្នុងឱកាសបុណ្យអុំទូកនេះផងដែរប្រធានប្រជាមណ្ឌលប្រជាពលរដ្ឋដើម្បីអភិវឌ្ឍនិងសន្តិភាពលោកយ៉ងកំអេងមានប្រសាសន៍ថាសម្រាប់មានការកើនជាងឆ្នាំកន្លងមកដោយសារប្រជាពលរដ្ឋខ្វះការយល់ដឹងហើយបញ្ហាមួយវិញទៀតគឺធុងសំរាមដែលសាលារាជធានីដាក់ពង្រាយនោះមានចំនួនតិចលោកបន្តថាដើម្បីកុំឲ្យបញ្ហានេះកើតឡើងនៅឆ្នាំក្រោយនោះអាជ្ញាធរនិងភាគ
thông ở bàn trang chuyện này. ประการทุ่งสมรำอิจฉาเยื่อเมื่อเยื่อวัวสตองอัมพีไอจำนวนสมรำเด็ดเยื่อบริบาลปรากนอยจำกลางมอไอเยื่ออาจเตรียมมรองเต้าวุฒิใบทาวีเมียนกาคว้าจะล็อกไอเวคว้าติดตัวบานต้องตาโดยกระบวนการทีกับบานเล็กๆอย่างทาวีสมรำเมียนกาการล้างมาเทียบจำนวนยังไงอาจจะบอกอีกสักมือได้ยาท้อไอหนึ่งไอพิเทียซ่าไอหนึ่งสะทุ่งสมรำเนี่ยบานกรุกรองไอกรอเทียบาน โลกมันต่อแทนประสันบาญญาท่อหนังผีกีเปียป้อนมันเถื่อการสับซ้ายหนังศึกษาปีบัตรปีศาจกันลองหมกเต้โนปัญหานี้หนังการล้างเนื้อชั้นกลายเตี้ยมันแมนตายปิธีบนอมตุกแต่ปนเต้ตำรวจในการเจ้าสำรามระบบประชีพปวดขมายเนื้อใต้มันตอนไอไก่ปลายบ้านตังสรงไหลโปคือรอเป้มีปิธีบนทมทมหรือการประมบดมนุ่มนองดองสำรามคือแต่งใต้มีนวัตเมียนจินเนตเนื้อไทยเป็นเจ้าปิธีบนเตียงนุ่มขยมขันแหลกนะวิวดีพนมปัญ บาลอนในนี้จะตีเมตรได้จับไปดามคายแมกกาชนำปีบอลดอกผมใบขังมกนี้อเมริกสำหรับกัดพัดดาจมด้วยมนุษย์ทอมกซิมะสำหรับบอสมาร์ตกรอบใบดอกบอลล้วนได้ตุ่มแหลนเลือดตะไดกัมพูชีนักงานที่ประมุ่ยวิจารณ์นี้องค์การ NPA ได้จีองค์การได้กู้จมด้วยนักซิมะบานประดอลปอร์เมียนทาสถานตูดอเมริกบานสำหรับกัดพัดดาจมด้วยมนุษย์ทอมกบอลล้วนมกซิมะจับไปดามคายแมกกาชนำปีบอลดอกผมใบต่อเติร์ดโดยมันบัญชีให้พอลไว้ฉบับล้วนในลายเตะนี่มาตาม Facebook รถไฮรัตนาบันตอทาเกษตรประดับบัตรกาบอสมาร์ตกรอบสมนอลจีตุปีสังเครียมระบบอเมริกนี้บานนังกำปงตัวพอลนังประสิทธิพิบอย่างละอประซาลูกทาลูกเมียนกาซอกสดายจมพูกาสมรัยมันประดับจมด้วยบันตอเตียนนี่เวียดนี้มันอายโรปอร์เมียนบันจับบันท้ายปีสถานตุนอเมริกนอลลอยเตกลุ่มหลักฝั่งได้ทากันลองมกซิมะนังพิคีอเมริก บ้านไอ้กับเพียบคณีโครงการความโตรกำลังซีมาเอาช่วยบอสมาร์กรอบสำนักเจียประตูระบบอเมริกนอลเลอร์ตึกในกัมพูชีเมียนโดยเจียกรอบตุ่มแหลปีเลยยนฮะกรอบใบจำกอมนังกรอบยุทธภรณ์บรรทอนประตูจีจารันติด บัลลูนในนี้จิตตีเมตรีสมาชิกประสิทธิอเมริกจมรุ่นตระทาพิบาลเอาดัตตอนจำรองตระทับพิบาลอเมริกอดัตตอนกรรมเลอกรมมนตรีจวนขปูรัฐพิบาลกัมพูชีบรรทออปีเมดังนอมปะประช่างเตอร์บานจับขลุนหายปะนี้ประชุมมกตันังการมลีประเทศกระปะสังกูจิโลกัมสคาเตอร์บานจับขลุนกาปีรมลงอัตเรียเชียนโจทไงตีใบคายกัญญาดาวรัฐพิบาลเจ้าทากบอดจิตหายกระปะประช่างดาวทมุนิกกำปงประชุมตันังการมลีดาวอมนาจุลากาคำปูลผ่องได้การจับขลุนเมดังนอมปะประช่างนังการปนป้องรมลีกระปะนี้จำรองยมีนประตกรรมนังการอมเปียวเนื้อ การดัดตอนกรรมปีศาจกุมอันตรายจิตจิกาชลอยตอบตนังวิทยาการรัฐบาลกัมพูชีเลือกพระประชังแบบนี้กรมสมาชิกสภาประสิทธิอเมริกดังนอมเดลโลกจอห์นแมคเคนนังสมาชิกประสิทธิอเมริกปีรูปเตี้ยบานสนาเอาดัดตอนกรรมนามวยเลือกประเทศนี้ประเทศคณะกรรมการตุ่มเนี่ยตุ่มนงกาบอร์เตสโลกโรเบิร์ตฟิลิปครอกเจอบานโยสรอบตนังสมนารบกรม สมาชิกประสิทธิ์แต่งใบรูปการปิดง่ายตีมวยไทยไปจิกาดอยจมรุ่นเตอร์กระทรวงรัฐนาเกียนั่งกระทรวงกาบอร์เตอเมริกอปิจารณาดักรมมนตรีจอนคัวร์รัฐบาลกัมพูชีครองบัญชีมวยได้หาท่า SDN Special Designated National หรือเจียบัญชีชั่วโมงมนุษย์ได้อเมริกกำปองจัดโจลตุกนงบัญชีตอนกรรมเนี่ยวิพีนโยบายโลกอุเวระบันเลือกหลังตุกนงตุ่มปอฟทวิตเตอร์บอกโลกในทางนี้ถ้าบัญชี SDN คือจีบัญหาทมมุ้ยหายเวียนจากอัตโปลการแต่ทมแต่ตรงตนังปัญหานี้เนี่ยสลายชีวิตจวนขั้วในวิจิตรสถานขมายสำหรับกิจสัปปะระดับการหนังสันติเพียบในจีเนสลายชีวิตอัมพีดัมบอนอาซีปาซิฟิกโลกเชียงวันรัฐบันเลือกหลังขนมบัตรสมเพียชิมวยในวิชุบารังอันตรายเชียทากาดตอนในการปีศาจกรมอันตรายเชียอาจทว่าอัยปะปอตัดเสด็จกัมพูชีจีบิเซปะปอตัดดอกบิไซกัดเด
บัดขนมระยะเป็นมาเพย์พรำชั่นน้ำในดำนาคาปีนัดหนังพิบาลจมือดาวกบมาหนังสตรีมีนพตีปูนกัมพูชีมูลนิธิคนแถบบุพาบานจำนายตะประอจีอจียงประมวยโรยเลียนดอลลาร์ได้ปีนัดพิบาลจมือจัดดับประมปีเลียนการในยงตามสกเรประกาศปรมีนเจมส์ไซการปิดไงตีปีคายเวชิกาจำไงบนคุมมาเพย์พรำชั่นน้ำสถาปนักมูลนิธิคนแถบบุพาลูกพีดริชเดอร์ลูกบีดริชเดอร์ดังทามันตีเป็ดคนแถบบุพาบานตัวปีนัดหนังพิบาลจมือกมาดังสตรีมีนเตยปัวจมนวนจัดดับรำปีเลียนการในขนมกมามีนจมือทงวนจัดปีเลียนเนี้ยเต้าบ้านดาวอ้อยสำหรับเชียบ้านดังสตรีมีนเตยปัวจัดมาภัยบุญเมินเนี้ยบ้านสำราโกนขนมตีสมภพในมตีเปเจวรมันตีปรำปีหรือคนแถบบพาติใบสกเรประกาศปรมีนดาวได้บรรทออทางขนมดีอยากเป็นมาภัยปรำชั้นนี้มูลนิธิคนแถบบพาจำนายตกประอ้อปรำมวยโดยสามสปีเลียนดอลลาร์อเมริกเป็นนัดเชียบาลกรมครูซาตีตัวกรอกรุบจรอละหอได้เอ็ดกระทลายหายเตอร์บาลรัฐาภิบาลจัดตกจิกาโจรวมกัดบันทอยอัตราสลับระหว่างมิดดานนังโกมาบอลลูนสนามจิตติเมตรีปอร์มิเอนเชียนโอเปิลนี้จับแต่ปนได้บอลตัวปีปอร์มิเอนอันตรายเชียนลูนเนียงนังบันสนามบอลวิพีมวยสุธาตาเอาไว้นอกปีกรอยกับดาวนโยบายในกัมพูชีวีโอดีปอร์มิเอนไอเกเรียปรมินอันตรายจีนเป็นนิจมรีบจูนโดยลกเปอร์เมตาปฏิกาปรมินอันตรายจีนเป็นนิปราศสำคัญเตลเลมิโชบายได้ลูกชายยิงละติดจิงปีปฏิไทยอัตยตะในยุรอดมนตรีไทยลูกชายยิงละวัย50ฉน้ำจีนในยุรอดมนตรีตีมุพีพรำใบในปฏิไทยบ้านรถกิจิงปีปฏิการไปจงคายใส่หาดำใบกิจิงปีการดัตุตอนในอำนาจสาริกาโรบอตุลาการกัมพูลในปฏินีตุลาการกัมพูลรบไทยบานประกาศสิกได้สำเร็จเลือนายุรอดมนตรีรุกนี่ในไทตีโมเพย์พรำคายใส่หาปนตายดอยซาตะกาซับใส่บานบรรจัดท่าลูกใส่ยิงละบานกิดครูนเตอร์กลายปฏิการปิดไทตีโมเพย์ใบคายใส่หาเติบตุลาการสำเร็จเลือกเปิดประกาศสิกได้สำเร็จเติบการไทตีโมเพย์พรำปีคายกันแห่ไฮตุลาการกบานจริงได้กาจับครูนอัตยตะนายกรัฐมนตรีรุกนี่กล่าวปีเมียนปรเมียนทาลุกใส่ยิงละรถกิจครูนเตอร์กลายโปรตีนุเมดักนอมอยู่ที่ไทยลูกประยุทธ์จันโอชาบานประกาศบัญชีเอารถบรรทุกตามเจาะพรมแดนหนึ่งสายโรคกาจับครูนลุกใส่ยิงละเอาข้ามแต่บ้านรถหดดอไทยตีมุภัยประปีคายกันแหน่เนื้อแต่รถลุกใส่ยิงละมันเขินตุลากากำปูลบานประกาศสาริกากำบังบุกอาตัยตะไม่ดึกน้อมรุกนี่ดาวสำราชเอาจอบปุนธนีเกียจำนวนปรามฉน้ำปีบอดเฟยประหายขนงกมรงติงสระปีประจีปรดน้อมอ่อยบัดบองอธวิกาจิตประมาณปรามใบปอนเลียนดุลาในทั้งไงบรรโตบรรตบมุนไตรระบบไทยบานจิงมุกบ่อไรเข้าโคขเหนือดาวมือกรมเลือกลางแถลูกไรยิงละรถกิจจิงปีประเทศโจลประเทศกัมพูชีตามแครตโจลตามระยะแครกอกงหายบนโตเตกันโปรตีสังหาบุรีรวยจียุนห่อเตกันติกรงดูไบในโปรตีอาหรับกรมวยเตียบานอาแองทาลุกใส่ยิงละบานโจโปรตีกัมพูชีตามแคดสระแก้วฉลองโจแคดปนตีเหมือนเจยจำในมุนไตรไทยมือกรมเตียบานเลือกลานแถลุกใส่ยิงละบานจียุนห่อไอกระจุนชูเตกันโปรตีสังหาบุรีรวยบนโตเตกันโปรตีอาหรับเราหดดอดามใครไปจิกาเกในมันตอนดังท่าลูกใส่ยิงแหละในตีนาอ่อยปุดปรากฏในหลายตีให้ลูกใส่ก็มันบ้านในเยี่ยจีมวยประปอนซับไซนามวยไหนแต่ซาปอร์เมียนซีอันอันบ้านจบไซกาปิเป้ไม่ทำไมนิแถลูกใส่กำปองแต่ไฟรกสุดโจกเอาในปฏิอังลีตัวเชียมันตอนดังชะมาท่าลูกใส่ยิงแหละในตีนาปุดปรากฏก็ดอยแต่ซาปอร์เมียนในขนมปฏิไทยมนตรีรัฐบาลไทยนั่งประพบเนียเนียบานบรรจัดแห่ลูกใส่ยิงแหละบานกิจจิงตือกลายปฏิหายเมียนกาจอดสุดแห่ลูกใส่ยิงแหละกิจจิงตือกลายปฏิเนปินีดาวิซาแต่รัฐบาลโยธีระบบลูกประยุทธ์จันโอชามันเมียนสมัติเพียบตุบสกัดหรือปุโยธีที่แนบบางใดเอาลูกใส่จะจิงปีปฏิดามใบบรรทุกกำลังนโยบายบาปดาวตื้อเลือดสันติศตีขนงในปฏิไทยไทยคือเชียร์โปรตีได้เมียนกำลังนโกบาลประมาณโมพีปีเมื่อเนี่ยจำนายกำลังโยเทียเมียนเชียงสามสับเมื่อเนี่ยไทยคือเชียร์โปรตีได้เมียนการรถบรรทุกซ้อนเตยศกสนับพนกขลังแต่งในขนมโปรตีหนึ่งเนื้อตามบรรดาพรมแดน
จมพูกาจ่าจิงนังกาโจขนงประเทศไทยคือเมียนการึดบนตังขลังแต่งกาฟื้นมาตามเพลอกะเพลอกุกนังเพลอตึกไม่ดักนอมโยเทไทยลูกประยุทธ์จันโอชาบานเลือกลานแถลูกเมียนจารกรรมตามด่านตั้งแถลูกใส่ยิงละและพลุนเนื้อตีแหน่จมหนดนี่เกจอดสู่แถปุโยเทไทยหักดังปีสกรรมอภิบรบหลุกใส่ยิงละปอนตายเฮ็ดเอาไว้มันจับขลุน บาปินเดลเลอร์ลิขัดฉลองได้ลูกใส่ยิงละเมียนลิขัดฉลองได้จำนวนบุญคือลิขัดฉลองได้ธรรมดาจำนวนปีนั่งลิขัดฉลองได้ตามตำแหน่งตำนองกาตูดจำนวนปีจมพัวการในนี่บาโยเทไทยปัจจิจังห้ามลูกใส่ยิงละมันเอาจะเจนปีปฏิคือไอ้ดอโฮลิขัดฉลองได้แตงหนุปอนตายตัวตัวเองลิขัดฉลองได้แตงหนุตกเอาลูกใส่ยิงละปราประโรโฮดอลจงคายตัวละเตือประกาศดอ รัฐมนตรีกระทรวงการบริเตรบไทยลูกดนปราโมทวินัยบานทลายการปิดไงที่36ขายตุลาแถลิขัดฉลองแดนแตงบูนระบอบลูกใส่ยิงละเตรบานลุบสุปลพิบในการปราบปราบบาปินเตเลอร์สถานพิบตีขนงในนโยบายระบอบไทยคือรัฐพอลในการบอชนาวการปีชนำปีปอนดับมวยบานบางแห่งแถกณะปะพื้นไทยระบอบลูกใส่ยิงละบานตัวตัวการกอมโตรอย่างขลังคือเมียนสมเร็จกอมโตรจิตต่อปรมปีเลียนเนี่ย ได้สมาหนึ่งปีโดยหกสิบกรัมอาสนะจำนายคณะปะประจิตทปไตเชียร์คณะปะกูประเจงระบอบลูกอภิสิทธิ์ตัวตัวบานตายสำเร็จเชียงดอกมวยเลียนเนี่ยตายปนอคือสมาหนึ่งมวยโดยหาสิบประมุ่นอาสนะประตูใบเชียร์ลูกใส่ยิงละโรงการบันเดินเจงปีโปรตีกอดอยปนตายเกดังแถโปรเจียประยพิบระบอบลูกใส่เนื้อแต่เมียนกากรมโตรจันปีสำนักกรมกสิกรหนึ่งกรมมนุษย์ไกรกรอจำนวนจังหลี เกอไอซอนในแทนบานแถรัฐทับปีบาโยธีไทยมันจองจับครัวลูกใส่ยิงละนุตีปลูมันจองอเมียนปาตกรรมถูกหลังจีบอดปิสอดการปีชนำปีปอนประมุ่นเปิดแดเมียนจารณานโยบายกรมไอกระห่มหนึ่งกรมไอเหลืองปาตงกิจเนียนในตีกรงบางเกาะคือเมียนกาบองกราปีกำลังประดับอาวุธบนาลอัยมนุจิตมวยโรยเนี่ยบานสลับ แนววิเพียแนววิจิตรสถานศึกษายุติศาสตร์อันตรายจิตเมียนมูลฐานในขนงปฏิมาเลซีลูกโตมัสเบนจามินดานเนลบ้านทลายแถกาได้เอาลูกใส่ยิงละสถิตในกลางปฏิคือเมียนพอประโยชน์แตงซองแข่งแตงกรมโยเทียหนึ่งกรมระบอบลูกใส่ยิงละลูกเนี้ยไอ้สตับหรืออ่านปอดดมิ้นวีโอดีลางเว้นตามประชักเกหะตุ่มปัว www.vodhotnews.com ประตูใบจีเป็นนี่เนี่ยตามด่านคลาอาอังทาสถานการณ์นโยบายบัญชีตัดออกจากนโยบายการหาสันกัดดาวิกับปัญไตผู้เกณฑ์เนื้อเหมือนต้อนเฮต้าอังทาแบบปะการนำตาปะการนำนั้นนั่งรุมลีปะประชังโลกสำรังซีดาวกำปองในระเตคลุ้นบานประกาศทางคณะปะประชีชนบานในรีปราชัยโครงการปนปองรุมลีนิฮายตุ้ยชี้ยังนาดิตุ้ยชี้ยังนาคดายกระทำทางอาจารย์นี้ปริยากาศนโยบายหักขมิ้นสัญญาณน้ำมุ้ยบางไฮท่านเนี่ยนโยบายขมายบากาจอจากเนียดำใบสวายโรคดำนอสไรน์ดลายเตประตูใบจีสะคมอันตรายจีดกร
នៅពេលក្រោយកម្ដៅនយោបាយនេះលោកញឹមសុខុនរៀបរៀងបទវិភាគជូនជាថ្មីម្ដងទៀតលោកនិរន្តរីហ៊ុនសែនបានប្រកាសលើ Facebook របស់លោកថាលោកហ៊ានភ្នាល់ដាក់ជីវិតបើគណៈបក្សសង្គ្រោះជាតិមិនរលីនោះការដែលលោកហ៊ុនសែនប្រកាសសារនយោបាយយ៉ាងម៉ឹងម៉ាត់បែបនេះមិនមែនជាលើកទី1ទេបើគេគិតចាប់ពីថ្ងៃដែលសមត្ថកិច្ចឆ្មាក់ចូលចាប់ខ្លួនមេដឹកនាំបក្សប្រឆាំងលោកកឹមសុខាទាំងយប់រំលងអាត្រាតកាលពីជិត2ខែមុនមកនោះក៏ប៉ុន្តែជាការកត់សម្គាល់នៅពេលដែលកម្ដៅនយោបាយបានហក់ឡើងដល់កម្រិតប្រកាសអាសន្ននោះអតីតមេដឹកនាំគណៈបក្សប្រឆាំងលោកសំរងស៊ីដែលធ្លាប់ប្រកាសដកខ្លួនចេញពីឆាកនយោបាយទៅហើយនោះបានហក់ចូលនៅក្នុងឆាកនយោបាយវិញដោយថ្លែងសារតបជាមួយនឹងលោកហ៊ុនសែនលោកសំរងស៊ីបានអះអាងថាគណៈបព្វជិយនកម្ពុជារបស់លោកហ៊ុនសែនបានបរាជ័យនៅក្នុងការប៉ុនប៉ងរំលាយក្បាលម៉ាស៊ីនរបស់គណៈបក្សសង្គ្រោះជាតិនេះ
អ្វីដែលលោកសំរងស៊ីយកមកសម្អាងដើម្បីវិបោទៅលើដៃគូប្រកួតដ៏មានឥទ្ធិពលនេះគឺលោកសំរងស៊ីសំអាងទៅលើការដាក់សម្ពាធពីសហគមន៍អន្តរជាតិបើទោះបីជាមេដឹកនាំបកកណ្ដាលណាចនិងអតីតមេដឹកនាំគណៈបកប្រឆាំងអះអាងពីភាពខ្លាំងតែរៀងៗខ្លួនបែបនេះក្តីក៏ប៉ុន្តែអ្នកតាមដានអះអាងថាអ្នកនយោបាយដែលពលរដ្ឋស្រឡាញ់និងគោរពគឺអ្នកនយោបាយដែលចេះការពារប្រយោជន៍ជាតិជាធំ បើគេពិនិត្យពីសារនយោបាយរបស់បកកណ្ដាលអំណាចគេលើជាញឹកញាប់នៅពាក្យថាគ្មានសន្តិភាពគ្មានទេការអភិវឌ្ឍសារនយោបាយបែបនេះបានបង្ហាញពីបំណងចង់រក្សាផលប្រយោជន៍ជាតិជាធំចំណែកឯមេដឹកនាំបកប្រឆាំងវិញធ្លាប់អះអាងថាបើគណៈបកសង្គ្រោះជាតិឈ្នះខ្មែរទាំងអស់ជាអ្នកឈ្នះ សារនយោបាយបែបនេះក៏ត្រូវបានគេមើលឃើញថាបានដំកល់នូវស្មារតីជាតិជាធំផងដែរ សំណួរសួរថាបើគណៈបកទាំងពីរបានផ្ញើសារនយោបាយដំកល់ប្រជាជាតិប្រហាក់ប្រហែលគ្នានោះចុះហេតុអ្វីបានជាកម្ដៅនយោបាយនៅពេលនេះឈានទៅចង់រំលាយគ្នាតើអ្វីនៅពីក្រោយកម្ដៅនយោបាយនេះអ្នកវិភាគនយោបាយជើងចាំមួយរូបគឺលោកបណ្ឌិតឡាវមកហើយបានវិភាគថាបញ្ហាធំបំផុតធ្វើឲ្យមានវិវាទនយោបាយនិងកម្ដៅដតានតឹងនៅពេលនេះលោកវិភាគថាគឺមហិច្ឆតាក្រាញអំណាចឬគល់ ในกำดาวนโยบายสุดท้ายคือลูกแพะตัวสะโมหะลูกอมนายบ้านมาอมนายมากรองหายจองบ้านมากรองเตียดลูกแพะลูกได้ตรวจสมบัติบ้านตรวจสมบัติมากรองหายจองบ้านตรวจสมบัติมากรองเตียดลูกมันได้ลายมังหายวิเพียเตียดท่ากำดาวนโยบายในปีนี้ประหะประหะเรื่องเปียติดการได้ได้ลูกท่านในนโยบายขมายถือนโยบายดำไปบ่มราประโยชน์ประเทศจิตข้างดาวมันดังคลุ้นตามระยะบ่งก่อยมีจมลุ่มตีขนมแบบนี้ បាទតាមលោកឡើងបង្ហាញបើអ្នកនយោបាយខ្មែរមិនលះបង់នៅសក្តីលោកលន់ទេលោកថាប្រទេសជាតិនឹងមានវិបត្តិដោយសារតែស្ថាប័នជាតិទាំងអស់នឹងខ្លាចជាឧបករណ៍នយោបាយបំរើឲ្យមនុស្សមួយក្រុមតូចហើយប្រទេសជាតិប្រឈមនឹងការបែកបាក់បាទទី1ឯកធំឯកមើលឃើញវិបត្តិសិលធម៌បាទបើលើកដឹងខុសដឹងត្រូវអស់ទៅបាទដូចជាដែលនាំគ្នាធ្វើច្បាប់ឲ្យស្រេចយឺតអាចឡាយប្រកលេថាទៀតណាច្បាប់អធម្មនុញ្ញច្បាប់អយុត្តិធម៌អសិលធម៌
ថាកម្ដៅនយោបាយឈានដល់ការបង្កើតច្បាប់រំលាយដៃគូប្រកួតនៅពេលនេះលោកថាអាចមកពីយន្តការធ្វើកំណែតម្រង់របស់បកកណ្ដាលអំណាចទៅមុខលែងរួចលទ្ធផលនៃការបោះឆ្នោតឆ្នាំ2016នេះដែលធ្វើឲ្យបកកណ្ដាលនេះបាត់បង់អាសនៈក្រុមប្រឹក្សាឃុំច្រើនហើយចំណុចទី3នៅទៅគឺការដែលកម្ដៅនយោបាយកើតឡើងនេះគឺជាការ វិបហាដៃគូមុនការប្រកួតដើម្បីយកព្រៀបឈ្នះមុនការបោះឆ្នោតជាម្ដងមួយវិញទៀតលោកសូចន្ទថាបានវិភាគថាកម្ដៅនយោបាយនៅពេលនេះហាក់បង្ហាញពីគំរូអាក្រក់ដល់យុវជនពីការបង្កើតឲ្យមានវប្បធម៌សងសឹកឡើងវិញផងដែរក្រោយឆ្នាំ2013លោកមានរំសៃហ៊ុនសែនក៏បានលើកឡើងថា អ្នកនយោបាយចាស់ចោលឲ្យគួរតែបញ្ចប់វប្បធម៌ទឹកឡើងក្រៃជាស្មោះក៏ប្រែទៅបច្ចុប្បន្ននេះគឺនៅបន្តទៀតអញ្ចឹងមានជាវប្បធម៌ចាស់ជំរឿនសម្រាប់អ្នកនយោបាយនៅកម្ពុជាដែលធ្វើឲ្យមិនទុកចិត្តគ្នានោះបាទទោះបីជានៅវិភាននយោបាយបានបង្ហាញខ្លះៗពីដើមចោលមួយចំនួននៅពីក្រោយកម្ដៅនយោបាយនៅពេលនេះក៏ដោយក៏ប៉ុន្តែពួកគេថាកម្ដៅនយោបាយនៅពេលនេះក៏ជាមាតវាស់ស្ទង់មួយឲ្យវិជាប្រវត្តិដឹងក
ដែលលោកស្រីបានប្រកាសលើFacebook របស់លោកថាលោកកំពុងតែយកស្ថាប័នជាតិទាំងមូលធ្វើជារនាំងសម្រាប់បិទបាំងដើម្បីការពីប្រយោជន៍បពុនិងក្រុមគ្រួសារនិយមនោះខ្ញុំញឹមសុខន VOD ភ្នំពេញ បាទលោកនៅនេះជាទីមេត្រីមកនៅបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់វីដីខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់ៗមានដូចតទៅស្រានដំបងរាជធានីភ្នំពេញបន្តចំណាត់ការរឿងក្តីប្រឆាំងលោកលឺឡៃស្រេងតាមបណ្ដឹងរបស់លោកគីតិចខណៈលោកលឺឡៃស្រេងនៅក្រៅប្រទេសរាជញ្ញារងអមស្លាដំបងរាជធានីភ្នំពេញលោកសៀងសុងនៅរសៀលថ្ងៃទី6វិច្ឆិកានេះបានកោះហៅមេធាវីរដ្ឋាភិបាលគឺលោកគីតិចឲ្យចូលមកផ្ដល់ចម្លើយបន្ថែមលើដ
ពីចេញពីប្រោចចម្លើយនៅរុស្ស៊ីនេះលោកគីតិចថាលោកនៅតែរក្សាចំហរដដែលក្នុងការប៉ណ្ដឹងទារសំណងពីលោកលឺឡៃស្រេងបើទោះបីជាលោកលឺឡៃស្រេងគ្មានវត្តមាននៅក្នុងប្រទេសនិងមេធាវីការពារក្រៅក៏ដោយក្រុមប្រឹក្សាផងដែរថារដ្ឋាភិបាលកម្ពុជាកាលពីថ្ងៃទី21ខែ4តុលាបានសម្រេចដាក់ពាក្យប៉ណ្ដឹងលោកលឺឡៃស្រេងទៅតុលាការដោយថាបានបរិហាគេបព្វជិជនជាសាធារណៈចំពោះខ្លឹមសារដែលលោកថាសន្តានីឯកជនតាមរយៈទូរសាពពាក់
ងសង្គមបរដ្ឋាភិបាលបានប្រកល់សិទ្ធិវិនិយោគកោះរុងស្ថិតនៅក្នុងខេត្តព្រះសីហនុឲ្យក្រុមហ៊ុនរយៈអស់សម្រាប់រយៈពេល99ឆ្នាំដើម្បីធ្វើការអភិវឌ្ឍតាក់ទាញភ្ញៀវទេសចរនិងបើកឲ្យមានអាជីវកម្មលក់ដូរជាលក្ខណៈឯកជនផងដែរករណីនេះអាជីវករនៅខេត្តព្រះសីហនុបានចោទមន្ត្រីបរិស្ថានថាបានរារាំងគាត់មិនឲ្យសង់តូបប្រក់ស្បូវលើឆ្នេរ Coconut Beach នោះទេដោយថាមានការរើសអើងខណៈអាជីវកររូបនោះថាគណៈអាជីវកររូបនោះគាំទ្របកប្រឆាំងបាទបណ្ឌិតសភានគរបាលកម្ពុជាបានស្នើអ្នកជំនាញមកពីកូរ៉េខាងត្បូងជួយបណ្ដុះបណ្ដាលជំនាញបង្ក្រាបបាតកម្មកុបកម្មភេរវកម្មនិងជំនាញបង្ក្រាបផ្សេងផ្សេងទៀតដែលជាផ្នែកមួយនៃកិច្ចសហប្រតិបត្តិការរវាងប្រទេសទាំងពីរការស្នើឡើងនេះធ្វើឡើងក្នុងពិធីចុះហត្ថលេខាអនុស្សរណៈនៃការយោគយល់គ្នារវាងរាជបណ្ឌិតសភាកម្ពុជានិងសាកលវិទ្យាល័យនគរបាលជាតិកូរ៉េខាងត្បូងនៅថ្ងៃច័ន្ទនេះនេះបតាមការចុះផ្សាយរបស់អគ្គស្នងការដ្ឋាននគរបាលជាតិមួយរយៈចុងក្រោយនេះទាំងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងមន្ត្រីរបស់លោកបានថ្លែងជាបន្តបន្ទាប់ពីការបង្ក្រាបបើសិនជាមានការតវ៉ាណាមួយកើតឡើងរបស់គណៈបកប្រឆាំងក្រោយពេលបោះឆ្នោតឬក្រោយពេលរំលាយគណៈបកសង្គ្រោះជាតិបាទរដ្ឋាភិបាលអាងថាពិធីបុណ្យអុំទូករយៈពេល3ថ្ងៃនេះបានប្រព្រឹត្តទៅដោយរលូនប៉ុន្តែអ្វីដែលនៅសេសសល់ក្រោយពីពិធីបុណ្យនេះគឺសំរាមសម្រាប់ស្ថាប័នពាក់ព័ន្ធលើកឡើងថាការទុកដាក់ធុងសំរាមមិនត្រឹមការទុកដាក់សំរាមមិនត្រឹមត្រូវនេះដោយសារប្រជាពលរដ្ឋនៅខ្វះការអប់រំពីការទុកដាក់សំរាមករណីនេះក្រុមហ៊ុនមួយដែលរ៉ាប់រងប្រមូលសំរាមអំពាវនាវឲ្យអាជ្ញាធរពាក់ព័ន្ធត្រូវបង្កើនការអប់រំពលរដ្ឋបន្ថែមទៀតដើម្បីកុំឲ្យពិធីបុណ្យជាតិលើកក្រោយមានសំរាមដូចឆ្នាំនេះបាទចាប់ពីដើមខែមករាឆ្នាំ2018ខាងមុខនេះអាមេរិកបានសម្រេចផ្តាច់ជំនួយមនុស្សធម៌មកស៊ីម៉ាក់សម្រាប់បោះសម្អាតក្របបែករបស់ខ្លួនដែលទម្លាក់នៅលើទឹកដីកម្ពុជានៅថ្ងៃទី6វិច្ឆិកានេះអង្គការ NPA ដែលជាអង្គការដៃគូជាមួយនឹងស៊ីម៉ាក់បានផ្តល់ព័ត៌មានថាស្ថានទូតអាមេរិកបានសម្រេចផ្តាច់ជំនួយមនុស្សធម៌របស់ខ្លួនមកស៊ីម៉ាក់ចាប់ពីដើមខែមករាឆ្នាំ2018តទៅដោយមិនបានបញ្ជាក់ហេតុផលអ្វីច្បាស់លាស់នៅឡើយទេនេះបើយោងតាម Facebook របស់លោកហេងរតនាប្រធានមជ្ឈមណ្ឌលកម្ចាត់មីនកម្ពុជាគូបញ្ជាក់ផងដែរថាកន្លងមកស៊ីម៉ាក់និងភៀកគីអាមេរិកបានឯកភាពគ្នាក្នុងការគ្រប់គ្រងកម្លាំងស៊ីម៉ាក់ឲ្យជួយបោះសម្អាតក្របសំណល់ជាតិផ្ទុះរបស់អាមេរិកនៅលើទឹកដីកម្ពុជាមានដូចជាក្របបាយទម្លាក់ពីយន្តហោះក្របបាយចំកោមនិងក្របយុទ្ធភ័ណ្ឌមិនទាន់ផ្ទុះជាច្រើនទៀតបាទសមាជិកប្រសិទ្ធភាពសហរដ្ឋអាមេរិកជំរុញទៅរដ្ឋាភិបាលអាមេរិកឲ្យដាក់ទណ្ឌកម្មលើក្រុមមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលកម្ពុជាបន្ទាប់ពីមេដឹកនាំបកប្រឆាំងត្រូវបានចាប់ខ្លួនហើយបកនេះប្រឈមទៅនឹងការរំលាយការចាប់ខ្លួនមេដឹកនាំបកប្រឆាំងនិងការប៉ុនប៉ងរំលាយគណៈបកនេះជំរុញឲ្យមានប្រតិកម្មនិងការអំពាវនាវឲ្យដាក់ទណ្ឌកម្មពីសហគមន៍អន្តរជាតិជាការឆ្លើយតបទៅនឹងវិធានការរដ្ឋាភិបាលកម្ពុជាលើបកប្រឆាំងបែបនេះក្រុមសមាជិកប្រសិទ្ធភាពអាមេរិកដែលដឹកនាំដោយលោក John McCain និងសមាជិកប្រសិទ្ធភាពអាមេរិកពីររូបទៀតបានស្នើឲ្យមានទណ្ឌកម្មណាមួយលើប្រទេសនេះប្រធានគណៈកម្មការទំនាក់ទំនងការបរទេសលោក Robert Philip Crock បានយល់ស្របទៅនឹងសំណើរបស់ក្រុមសមាជិកសភាទាំង3រូបនេះកាលពីថ្ងៃទី1វិច្ឆិកាដោយជំរុញទៅក្រសួងរដ្ឋាភិបាលនិងក្រសួងការបរទេសអាមេរិកឲ្យពិចារណាដាក់ក្រុមមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលកម្ពុជាក្នុងបញ្ជីមួយដែលហៅថា SDN ជាបញ្ជីឈ្មោះដែលអាមេរិកកំណត់ចូលទៅក្នុងបញ្ជីទណ្ឌកម្មបានលោកនៅនេះស្ដាប់ជាទីមេត្រីកម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលបានផ្សាយជូនលោកនៅនេះអ្នកស្ដាប់នៅពេលនេះចាប់តែប៉ុណ្ណេះខ្ញុំបាទហ៊ុនស្រីវត្តនិងអ្នកបញ្ជាម៉ាស៊ីនផ្សាយរួមទាំងសហការីសូមអរគុណសូមជម្រាបលា